হদুন মানুষ আছে দে উদা হতা হঅ দে, আর হদুন মানুষ আছে দে উদা হাম গরে দে। এই আঁই শেষত দির এডে, উদা হাম গরিবার এডে। আঁই বক্তৃতা দিতো ন, বক্তৃতা আঁই ঢাকাত দি দে, টেলিভিশনত দি দে, পার্টিত দি দে। এডে কিয়র বক্তৃতা? এডে তো আঁরা অনরা বেক্কুন ঘরর। এডে বক্তৃতা দিয়া ফরিবো না, না? আচ্ছা। আঁর তো এক্কান বিশ্বাস আছে, আগে দেইক্যি দে, উত্তর আরভাঙ্গর মানুষ শতকরা 80 ভাগ মানুষ ধানর শীষর ফক্কে ভোট দিয়ে। এইবার যেত্তে নোয়া গরি ইউনিয়ন গরি দিবো বুলি হইয়ে, এবার 100ত্তু দিয়া ন ফরিবো? তইলে বেক্কুনর হাঁছে সালাম ইয়ান ফোঁছাই দিয়া ন ফরিবো? দোয়া গইত্তো হোয়া ন ফরিবো? আজিয়া বউত আইস্যে সালাম দিবল্লা, ইবা আগো, অনরারে ভোট দিলাম দে, অনরা ভোট দিলান দে, আঁই জেলত আছিলাম দে ইয়া, এমপি বানাইয়েরে সংসদত ফাটাইলান দে, আঁত্তু আরো বেশি ভোট দিলান তো। ইবা আঁরে বারবার হয়, তোঁয়াত্তু আরো বেশি ভোট ফাইয়্যি। তে এহন আবার ইয়াত্তু আরো বেশি ভোট দিয়া ফরিবো কিন্তু। এহন তো নৌকা গেইয়্যই, আওয়ামী লীগ ধাই গেইয়্যই, দেশর মইধ্যে গণহত্যা চালাইয়েরে ইতারা নিজেরাই নিজেরা বিলুপ্ত অই গেইয়্যই। সুতরাং দেশর পার্টি হন্নুয়া? বিএনপি। দেশর মানুষর পার্টি হন্নুয়া? মার্কা হন্নুয়া? দেশর গণতন্ত্রর ফক্কে মার্কা হন্নুয়া? উন্নয়ন গরিবো দে মার্কা ইবা হন্নুয়া? উন্নয়ন গরিবো দে মানুষ ইবা হন্নুয়া? আলহামদুলিল্লাহ। ইন কি আঁই সরকারি ভাবে গইজ্জি নে, নিজস্ব ভাবে ন গরি? সম্পূর্ণ নিজস্ব ভাবে ন গরি? আজি অক্কলে ভিলেজর ফারার মাইনষে ধরি লই গিয়ে, হদে এডে এক্কান ইস্কুল অওয়া ফরিবো, কি ইস্কুল? প্রাথমিক। আঁই দে ইয়ানল্লা এদিন দুইলত মইধ্যে আঁরে কিয়ল্লা আইন্যো দে, ইয়ান হইলে যাইতো। এডে আজিয়া হইয়্যে দে ভিলেজর ফারা এক্কান সুন্দর চাই প্রাইমারি ইস্কুল অইবো, ফইলা আঁর টিঁয়া দিয়েরে স্টার্ট অইবো ইনশাআল্লাহ। এডে ভিলেজর ফাইজ্যা মানুষ আছে নাকি? আচ্ছা। অনরার তো মনত আছে ইন্দি ভিলেজর ফারা অইতে টইটং ফইয্যন্ত ফাআরর ভিতর দি রাস্তা গরি দিবল্লা রাস্তা শুরু গইজ্জিলাম, ছড়ার উদ্দি উগ্গা বেইলি ব্রিজও গরি দিলাম। আজিয়া চাই আইলাম আছে। ইয়ার ফর হদ্দুর যাইয়েরে হদে আওয়ামী লীগ ইট্টিন তুলি লই গিয়্যই। ইবা একদম ডাইরেক্ট ওই মহাসড়ক লই লাগিবো, যিবা পেকুয়া অইতে আনোয়ারা বাঁশখালী ফইট্টা যিবা মহাসড়ক অইয়্যে, ইবার লই লাগিবো। তইলে অনরা যদি ইক্কা যাইতো চাইলে ডাইরেক্ট এই রাস্তা ক্রস গরি এন্দি যাই ফারিবান। ইনর নাম অইলদে উন্নয়ন। মানুষর সুযোগ সুবিধা বৃদ্ধি গরিবল্লাই, অর্থনৈতিক কর্মকাণ্ড বৃদ্ধি গরিবল্লাই, মানুষর আর্থিক অবস্থা পরিবর্তন গরিবল্লাই এই সমস্ত উন্নয়ন প্রয়োজন আছে। আজিয়া ইয়ান দি এক্কান বিদ্যালয় স্থাপিত অইল বুলিয়েরে অনরার এডে শতকরা শিক্ষিতর হার আঁর তো মনে অয় শতকরা 100 গিয়ে গই। কক্সবাজার ডিস্ট্রিক্টর মইধ্যে খুব ভালা রেজাল্ট গরে বুলি ফুনিলাম এই ইস্কুল ইয়ান। তো অনরা বেক্কুন আঁর বাফল্লা দোয়া ন গরিবান? ইয়ান আঁর বাফর নামে গইজ্জিলাম দে, তেঁই বড় বুজুর্গ মানুষ আছিল। যাই হোক, জ্ঞান অর্জন গরন্নান ফরজ। শিক্ষাল্লাই, শিক্ষা অর্জন গরিবল্লা, জ্ঞান অর্জন গরিবল্লা যেডে যেডে যা ফরে, এডে এডে যা ফরিবো। তা আঁরার গরিব মাইনষে ঘরত বই থাইয়েরে, ফানি ভাত হাইয়েরে মেট্রিক ফরীক্ষা দিত থাইলে ভালা ন নে? ইয়ত্তুন ফাশ গরিয়েরে ঘরত্তুন থাইয়েরে কলেজত ফরিত থাইলে ভালা ন নে? ব্যবস্থা এন গরা যাইবো। যদি হনো সমত মনে অয় যে এতদ অঞ্চলর মইধ্যে এক্কান কলেজ অনর দরকার অয়, অনরা যদি বেক্কুনে জরিপ চালাইয়েরে মনে গরন, তইলে ইয়ানও ইনশাআল্লাহ ব্যবস্থা গরা যাইবো। তবে আজিয়া ন হইর, ইয়ান জরিপ চালনা গরা ফরিবো।